నమస్కారం అండి. నేను ఈరోజు ఒక బెస్ట్ ప్రోడక్ట్ కోసం నేను చెప్తాను. ఈ ఒక ఎలిమెంట్స్ కంపెనీ ఆయిల్ సర్టిఫైడ్ కంపెనీ అండి. దీంట్లో మంచి రిజల్ట్స్ ఉన్నాయి. ఏ మెడిసిన్ చూడండి లైఫ్ లాంగ్, ఏదైనా మెడిసిన్, ఇంగ్లీష్ మెడిసిన్స్ లైఫ్ లాంగ్ యూజ్ చేయాలి. మీకు ఏ డిసీజ్ ఉన్నా కూడా లైఫ్ లాంగ్ యూజ్ చేయాలి. కానీ ఈ ఒక మెడిసిన్ ఎట్లాంటిదంటే ఒక 6 months వాళ్ళు టైం చెప్తున్నారు. నేను చాలామందికి చూశాను, నేను పర్సనల్గా చూశాను. ఇది 6 months అంటారు, వితిన్ 2-3 monthsలోనే క్యూర్ అవుతుంది. కానీ 6 months మీరు రెగ్యులర్గా యూజ్ చేయాలండి, లైఫ్ లాంగ్లో రావద్దు అంటే. కానీ ఈ ఒక ఆయుష్ వాష్ అనే ఒక మెడిసిన్, ఇది చాలా మంచి ప్రోడక్ట్ అండి. మీరు నమ్ముతారో లేదు, వితిన్ 6 months అంటారు, వితిన్ 3 monthsలోనే మీకు క్యూర్ అవుతుంది. ఇది మీరు నమ్మండి, చాలా మంచి ప్రోడక్ట్. ఇది నిజంగా చాలా అద్భుతంగా పనిచేస్తుంది. మీరు యూజ్ చేయండి. చాలా తక్కువ ప్రైస్లో వీళ్ళు ఇస్తూ ఉన్నారు. మీకు వేల ఖర్చు పెట్టే అవసరం లేదండి. మీకు 500-1000 బిలో 1000 విత్ కొరియర్ ఛార్జ్ అనుకుంటా. 500-1000 రూపీస్ బిలో ఛార్జెస్లో వీళ్ళు సప్లై చేస్తున్నారు. చాలా మంచి ప్రోడక్ట్ అండి. మీకు ఊపిరి ప్రాబ్లం అంటే గాలి, మీరు కరెక్ట్ బ్రీతింగ్ ఎవరికి ప్రాబ్లం ఉన్నాయి వాళ్ళు ఇమీడియట్లీ ఈ ఒక ప్రోడక్ట్ని, మీకు ఈ ఆంధ్రప్రదేశ్లో కూడా ఇది అవైలబిలిటీ ఉంది. మీరు తీసుకొచ్చి మీరు యూజ్ చేయండి. మీరు బాగా అయిన తర్వాత 10 మందికి చెప్పండి, మీ రిలేటివ్స్కి అందరికి చెప్పండి. ఎందుకంటే ఇంత మెడిసిన్స్, ఇంత పవర్ఫుల్ మెడిసిన్స్ నేను ఎప్పుడు చూడలేదు. మీకు ఏ సైడ్ ఎఫెక్ట్ ఉండదు. ఇట్స్ వెరీ గుడ్ ప్రోడక్ట్. మీరు తీసుకొని యూజ్ చేయండి. యూజ్ చేసిన తర్వాత ఏదైనా తెలుస్తుంది ఆ ప్రోడక్ట్ ఎట్లా ఉంటుంది, ఏం లేదు అండి. యూజ్ చేయడం చాలా ఈజీ అండి. మీరు పొద్దున్న మిల్క్లో 1 స్పూన్ కలుపుకొని తాగొచ్చు ఎంటీ స్టమక్లో, లేదనంటే నీళ్ళలో కూడా, వేడి నీళ్ళలో కూడా కలిపి తాగొచ్చు. దాని తర్వాత మీరు నైట్ పడుకునేటప్పుడు, భోజనం చేసి పడుకుంటారు కదా, పడుకున్న తర్వాత అది ఒకసారి పాల్లో కానీ వేడి నీళ్ళలో కానీ తీసుకోవాలి. ఇట్లా కంటిన్యూ 6 months తీసుకోవాలి. మీకు ఈ 3-4 monthsలోనే మీకు రిజల్ట్ కన్ఫామ్గా దొరుకుతుంది. ఈ ప్రోడక్ట్ని మిస్ చేసుకోవద్దు. ఇంగ్లీష్ మెడిసిన్స్ యూజ్ చేస్తూ ఉంటే కూడా మీకు ఏం ప్రాబ్లం లేదండి, ఇంకేం సైడ్ ఎఫెక్ట్ లేదు. ప్యూర్ వెజ్ అండి. ఇది ఏమీ సైడ్ ఎఫెక్ట్ లేనంత ప్రోడక్ట్. మీకు ఏ బాడీకైనా సూట్ అవుతుంది. కొంతమంది షుగర్ పేషెంట్స్ ఉంటారు, కొంతమంది డిఫరెంట్ డిసీజెస్తో ఉంటారు, వాళ్ళందరికీ సూట్ అవుతుంది. ఎవరైనా తినొచ్చు. దీనికి మళ్ళీ ఇంకోటి ఏంటంటే మీకు బ్రెడ్తో కానీ తినొచ్చు. ఇది ఒక జామ్ లాగా ఉంటుంది. బ్రెడ్లో కూడా తినొచ్చు, చపాతీలో కూడా తినొచ్చు. దీన్ని యూజ్ చేయడం చాలా ఈజీ. ఈ మెడిసిన్ తీసుకుంటే మీకు ఊపిరి ప్రాబ్లం అనేది కరెక్ట్, మీకు బ్రీతింగ్ కరెక్ట్ దొరకపోవడం అనేది ఉంటుంది కదా, చాలా తొందరగా నయం అవుతుందండి. మీరు నమ్మండి, సీరియస్గా బుక్ చేసుకోండి, తీసుకొచ్చి వాడండి. చాలా తక్కువ ప్రైజ్లో దొరుకుతుంది. తీసుకొని 10 మందికి హెల్ప్ చేయండి. ఇదేనండి మా వీడియో. ఈ ఒక విషయాన్ని చెప్పడానికి మీ ముందుకు వచ్చాను. ఈ వీడియో ఇష్టమైతే 10 మందికి షేర్ చేయండి. షేర్ చేస్తే వాళ్ళకి అనుకూలం అవుతుంది. మరి సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ హిట్ చేయండి. ఎందుకంటే మీరు హిట్ చేస్తే నేను ఇంకొక వీడియోని మీకు చూపించడానికి అవకాశం ఉంటుంది. నమస్కారం.